볼 수 있다오니. 네. 你们最近好吗？好，你想我吗？想，有多好？很好，非常好。今天也来吗？来， 어제 오신 분 있나요? 有谁是昨天没有来的？ 아, 저도요. 꽤 많으시네요. 很多。 오늘은 이렇게 사운드 체크 이틀차라서 어제랑 좀 다르게 자전거로 한번 이렇게 시작을 해봤습니다. 因为今天是第二场演唱会的彩排嘛，所以我就选了其他的歌。刚刚给大家唱的是《First Step》这首歌， 어떠셨나요? 大家觉得怎么样？哇， 이것도 好. 非常好。 어제 사운드 체크해 보신 분 있어요? 有没有谁是昨天彩排也有看的？ 어제 내가 됐으면 해가 좋아요? 자전거가 좋아요? 大家喜欢昨天那首歌还是今天的这首《First Step》呢？ 다 좋아요? 都喜欢吗？ 또喜欢吗? 아무튼 어제 공연도 정말 호응을 잘 해주셔가지고 굉장히 힘을 많이 받았는데 오늘도 굉장히 다들 열정이 넘치시는 것 같아요. 昨天呢，因为大家的反应很好，所以我得到很多的能量，感觉大家今天状态也很不错嘛。 밥 잘 드시고 오셨나요? 你们都有 아니 吃？ 그래도 딱 점심을 먹고 올 수 있는 시간이죠. 刚好今天这个彩排时间是可以先吃个中午饭再过来的时间，对吧？ 네. 먹었나요? 还是不是呢？ 아침은 먹었나요? 那你们吃早餐了吗？ 네. 그러면 뭘 먹었나요? 你们吃什么呢？ 어제 밥 먹었어요? 昨天有吃饭吧？ 그리고 오늘 공연이 어제보다 일찍 끝나니까 끝나고 다들 맛있는 거를 꼭 챙겨 먹길 바랍니다. 对啊，因为我们今天演唱会开场的时间比昨天要早一点嘛，所以大家今天结束以后记得要去吃。 저도 여기 와서 굉장히 많이 먹고 있거든요. 我来到澳门之后，我也吃得很好。 그 뭐였더라? 제일 맛있었던 건 저는 그 차슈? 오. 叉烧， 아니 차샤오? 네, 너무 맛있었어요. 너무 맛있었고 그리고 한탄면 오. 네, 슈퍼 맨날. 그리고 다 잘 먹었던 것 같아요. 뭔가 이름은 사실 제가 잘 기억 못하지만 다 맛있게 먹었다. 还有其他的， 추천해줄 거 하나 있어요? 其他的也很好吃，但我不太知道它们的名字，所以我不记得。你们有什么推荐的吗？ 1, 2, 3 2, 2, 3 다 다르네요. 你们说的都不一样， 진짜 하나만 只说一个。 딴딴 아 에그타르트 먹었어요. 我已经吃过了这个。 아 약간 밤류 我想你 밤류 们给我推荐一些是可以当成一个中饭晚饭去吃的早餐。 요차 그게 뭐예요? 요차 요자가 있네요. 요자 조자? 지호자?牛杂， 자, 한 명만. 只要一个人。 발음 제일 잘하는 니오자. 예. 자, 박수 한번 주세요. 오. 니오자. 네. 소내장이라고.